그리움은 숲이 되고 시 김희경 낭송 박영애 이 가슴에 별빛 가득 부어놓고 떠나가신 당신의 자리도 오랜 세월을 입었습니다. 미움 저물고 원망 저물었는데 자꾸만 왜 가려운지요. 빗소리에 젖어 마음 내리게 하시어 움돋고 바람 소리에 흔들려 귀 밝게 깨우셔서 움돋고 좋은 햇살에 그윽해져 미소 짓게 하셔서 움돋고 노을 진 바다에 애잔한 갈매기 울음으로 오셔서 움돋습니다. 그리하여 가려움은 그리움의 길을 자꾸 키우는데 혹여 당신도 그러하셔서 잠든 밤 불현듯 날아와 자주 앉았다 가시는지요. 그리움의 주소는 잠이 없어서 어두운 밤 별빛으로 모두 일어나 자꾸만 울창해져 숲이 되었기 때문입니다. 당신 없인 못 삽니다. 시 김희경 낭송 박영애 꿈길에 당신이 오셔서 이별의 잔인한 말을 하셨습니다. 당신 없으면 어찌 살아? 당신 없으면 나는 어쩌나? 꿈에서도 나는 당신을 찾고 울었습니다. 놀라서 깬 곳에 문득 엄마 없인 나는 못 살아요. 엄마 없이 내가 어찌 살아. 그렇게 오랜 세월 했던 말이 돌아와 있고 밤하늘만 멍하니 한참을 올려다보았습니다. 엄마가 이 세상에 이젠 안 계셔도 엄마 목소리 다시 들을 수 없어도 나는 밥 먹고
잠자고 꿈꾸고 때론 아프며 잘 살고 있는데 당신 없이 내가 못 살 거라는 건 꿈에서라도 거짓말같이 느껴졌습니다. 그래서 눈물이 더 쏟아졌습니다. 나는 이제 그렇게 사랑한 엄마도 없으니 이렇게 사랑하는 당신 없인 정말 못 삽니다. 나는 몹쓸 상습범이지요. 그러니 당신이 꼭 체포하셔서 거짓말 더는 안 하도록 나보다 더 오래 살아주셔야 합니다. 모퉁이 시 김희경 낭송 박영애 어둠이 내리는 저녁 지게 가득 고단을 메신 아버지가 소를 앞세워 돌아오시던 굽이진 다락농 길모퉁이 고사리 내어주고 돈 사러 장에 가신 엄마를 태운 막차가 불빛부터 앞세워 경적 울려주던 먼 언덕 모퉁이 졸졸졸 따라오던 달이 사라져 어둠이 무서워 걸음마저 울먹일 때 나보다 더 헤맨 듯한 달을 얼른 찾아 꺼내주던 산 모퉁이 모퉁이에는 기다림의 시선이 살고 모퉁이에는 반가움의 안도가 살고 모퉁이에는 마음이 먼저 오는 사랑이 산다. 꼭 온다는 약속의 희망이 오는 곳이다. 돌아오는 사람을 위해, 돌아오지 않는 사람을 위해 그리움에 손정등 들고 평생을 바라보는 곳이다. 방아차 시 김희경 낭송 박영애
주인은 언제 감겼었는지 때가 되었다고 탈에 불었고요. 벚꽃 한껏 피워내며 앞으로는 꽃다질 거라고 꿈의 단어들 수놓은 문장 펼쳤지요. 허나 비바람 불어 읽을 새도 없이 책장을 넘겨버렸고요. 찰나의 꿈처럼 재빨리 휘발되었지요. 쉬 들뜨고 쉬 불죽었던 과욕을 속단의 저울에 얹어두고 단속을 애정이라 여긴 세월이 보였고요. 열쇠 잃은 서랍이 조금씩 열렸지요. 붙들고 있던 단어들도 바람을 따라갔지요. 벚나무 그냥 놓은 빈 자리마다 꽃은 가벼이 떠나며 손은 들었고요. 초록 신호등 밝혀 길을 닫고 있었지요. 곧 몸에 손을 잡은 초록 눈 맑은 자음들이 비워진 자리로 아장아장 걸어 나오겠지요. 예쁜 문장들 허공에 그리겠지요. 세월 시 김희경 낭송 박영애 엎질러진 물 같은 엎질러진 마음은 주워 담지 않으면 내 마음이 아닌 거지요. 불타버린 장작처럼 속이 다 탄 마음은 바람 앞에 날려버리면 내 마음이 아닌 거지요. 풍파에 떨어져 나간 우미처럼 세상에 뒤처졌다는 야속한 마음을 견딤이 아닌 받아들임으로 안으면 내 마음이 아닌 거지요. 마음은 세월 따라 맥을 짚어주는데 몸은 자꾸 병인 양 붙들지만 않으면 맥 따라 한 산을 이루는 자연이 허락할 흐르는 삶일 테지요. 그 마음들이 거센 파도를 만들어도 수평선은 여태껏 기울어지지 않음은 수평선도 그의 수평선에게 허울된 못난 마음 내보냈음일 테지요. 결 따라 또 세월이겠지요.